একজনর নাম আছলো ইব্রাহিম। এইন প্রায় 10-12 বছরর অইগেছে। হি দুইজন তো এর আগে দুনিয়া থাকিন গেছইন গি। তান বয়স অতখান অইছে, তাইন ঘুড়া উটর মধ্যে নিজে নিজে উঠতে পারতা, সাওয়ারি। আখতা হঠাৎ তানর ওফাত অইগেছে। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দফন করবার লাগি জান্নাতুল বকির মধ্যে লইয়া গেছে। কবরো যে সময় তানরে রাখা অর, আল্লার রসুলর চোখ বাইয়া পানি পড়ের। কুরবান যাও সাহাবা অকলর উপরে। সাহাবা অকলে নবীর কুনু জিনিস ব্যতিক্রম দেখার বাদেও, আনকমন দেখার বাদেও লগালগ সওয়াল করিলইতা, যে সওয়ালর কারণে আমরার ফায়দা অয়। সাহাবা অকলে বলে, "يا رسول الله، أتبكي علي ونهيتنا عن البكاء؟" আপনে কান্দিতরা আপনার ফুয়ার লাগি, আর আপনে তো কইছইন মইয়িতর সামনে না কান্দিবার লাগি। "لا تبكوا على موتاكم", তুমাতান মইয়িতর সামনে তুমিতাইন আও আও ডাকাইয়া কান্দিও না, আওয়াজ বুলন্দ করি কান্দিও না, মইয়িতর কষ্ট অয়। মাসলাও কইয়ার হদিসর লগে, বুঝার না কিতা কইয়ার? আর ই ধরনর আর ই জাতর মানষরে টোটালি মইয়িতর সামনে রাখবা না, চাহে আওলাদউ অউক্কা না কেন। যে সময় মইয়িত সকরাতর হালতো থাকইন, ই সময় কিছু আছে না নি গাওয়ালি কান্দা, যেগুরে গাওয়ালি ইলা কান্দা দেইন, ফুড়ি, আওলাদ, টানর টান হরাইয়া লইয়া যাইবাগি। কেনে? ই সময় দুনিয়ার কানেকশন কাটিবার সময় আইগেছে। বুঝরা নি কিতা? কাটিবার সময়। নেককার অইলে জন্নত দেখানি অইবো, জন্নতর ফরিস্তা অকল আইবা জন্নতি, আর জন্নতি রুমাল লইয়া আইবা। জন্নতি রুমালো ফেসাইয়া লইয়া যাইবা। 1 নম্বর আসমানো যাওয়ার বাদেউ টাক টাক কইবা, "من معك؟" কইবা, "লগে তুমি কে?" কইবা, "ফরিস্তা, آپ کے ساتھ کون ہے؟" ফরিস্তায় জবাব দিবা, "روح طيبة", পবিত্র জান, فتح الباب, 1 নম্বর দরওয়াজা খুলবো। অউলা সাত দরওয়াজা খুলানি অইবো, লইয়া যাওয়া অইবো। তে যে সময় সকরাতর সময় থাকে, আখেরি অন্তিম সময় থাকে, ই সময় কানেকশন কাটি যায়। দলিল কিতা? যে ফুয়ায় জুরে করি এক খানি দিলে বাফর ঘুম ছাড়ি দে, আর বাফে গিয়া অউ ফুয়ারে কইন, "বেটা, কিতা অইছে তোর?" আইজ অউ ফুয়ায় ধাড় মারিয়া কান্দের বাফর সামনে, "আব্বা, আব্বা" কইয়া কান্দের, ইয়া আম্মা, আম্মা কইয়া কান্দের। আব্বা আর আম্মায় এক সেকেন্ডর লাগি ফিরিয়া চাইন না। কেনে? অন্তিম সময় ওয়ার কাটি যার, ওয়ার কাটার বাদে যত আপনে বটন দাবাইন, কুছ কাম নেহি হোগা। ই সময় আপনে কান্দিয়া, চিৎকার মারিয়া মইয়িতরে ডিস্টার্ব দিবা না। শয়তানও থাকে এটুকু। শয়তানে চায় কলিমাত থাকিন হরাইবার লাগি, কলিমা নসিব না করাইবার লাগি আন্তক কোশিশ করে শয়তানে ই সময়। আর আপনেও যুদিন কান্দিয়া মইয়িতর দিল দিমাগরে পরেশান বানাই দে, আর আপনেও যুদিন জুরে কও, "আব্বা কও, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ", জুরে জুরে কও, যুদিন কও, কও, তে তাইন যুদিন আখতা উঠিয়া কইন না, তে মউত কিতার উপরে অর? মউত কিতার উপরে অর? ইমানর ইনকার কররা, আল্লার ইনকার কররা, কুফুরো মউত অইবো। অতা লাগিন অন্তিম সময় কান্দেওয়ালা মানুষ, চিৎকার মারনেওয়ালা মানুষ সরাই দিবা। আর মইয়িতর সামনে বইয়া বস কলিমার খালি তলকিন করবা, খালি বস পড়িবা। তাকে অউ বচপনর মধ্যে মা বাফে যেটা পড়াইছলা, আর সেভ অইগেছলো দিমাগো, আখতা যুদিন অগুত ক্লিক পড়ি যায়, লগালগ ফাইল কিতা অই যাইবো, ওপেন অই যাইবো। আর লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ কইয়া দুনিয়া থাকিন যাইবাগি। তে আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কান্দিতরা যে সময়, সাহাবা অকলে কইলা, "ইয়া রাসূলুল্লাহ, তাবকি আলাই, আপনার ফুয়া ইব্রাহিমরে যে সময় আপনে দফন কররা, কান্দিতরা ই সময়, নাহাইতানা আনিল বুকা, আপনে তো আমরারে কান্দাত থাকিন রুকিছইন।" আপনি তো রোকে হামে কি মইয়িত কে সামনে, মইয়িত পর রোয়া মত করো। অউ আল্লার নবীয়ে জবাব দিলা, আল আইনু তাদমা, আল আইনু তাদমা, চউখে পানি বার করে, কান্দে চউখে। ওয়াল কলবু ইয়াহজুন, আর ইলা সিচুয়েশনো দিলও গমগিন অই যায়, দিলও টুটি যায়। ওয়া ইন্না বিফিরাকিকা ইয়া ইব্রাহিম লামাহজুনুন। ও ইব্রাহিম, তোর জুদাইগির মধ্যে আমি বড় গমজাদা আর বড় ফিকিরর মধ্যে আমি। তে চকুর পানি বারনি, ভিতরে ভিতরে কান্দা, জায়েজ হি না, বলকে বেহতর, ইগুত সওয়াবও আছে। একজন আরেকজন থাকিন জুদা অইগেলে চকুর পানি অটোমেটিক বার অয়। যে সময় আল্লার নবী হামেশা হামেশার লাগি মদিনা ছাড়িয়া যে সময় গেলা গিয়া, ওফাত অইগেলো, পুরা মদিনার সাহাবী অকলে কান্দিছইন, সাহাবা অকলে কান্দিছইন। হযরত উমর, আবু বকর, আবু বকর ই সময় কানো আছলা, আল্লার নবীর কাছ থাকি ছুট্টি লইয়া গেছইন। প্রায় এক সপ্তাহ কন্টিনিউ নবীর লগে আছলা। অন্তিম সময়, কেউ তো আর জানইন না কুন সময় মউত অইবো। থুড়া আরাম পাইলাইছইন আল্লার নবীয়ে। বলে, "ইয়া রাসূলুল্লাহ, ইযন লি আন আসিহা বাইতি, আমারে ইজাজত দেও, আমি থুড়া ঘরুর দেখিয়া, সবরে দেখিয়া আই, তারা বাড়িত আছইন নি না, না কিলা কিতা কররা তারা। ঘরর খেয়াল করিয়া, হাল দেখভাল করিয়া থুড়া আই দেই।" আল্লার রসুলে ইশারা দিয়া কইছইন, "যাও।" ফালাম্মা ওয়াসালা ইলা আকসাল মদিনা, মদিনার কিনারার যে সময় হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু পৌঁছিলা, ফানাআতান নাইত, নাআতান নাইত, দুখ লাগে আমার। কিতা দিয়া বুঝাইতাম ই নওজোয়ান অকলরে, যে থুড়া উলামা অকলরে জিগার করবা, যে কারে আনিয়া আল্লার রসুলর মিম্বরো বওয়াইতাম, কারে আনিয়া। কিতা দিয়া বুঝাইতাম ইতা নওজোয়ান অকলরে, বুঝইন না তারা। আরে ইখান হযরত মুহাম্মাদুর রাসূলুল্লাহর মিম্বর, আবু বকর, উমর, উসমান, আলী, কত বড় বড় মুহাদ্দিসিন, উলামায়ে কেরাম বরাকর জমিনো পড়ি রইছে, কিন্তু বুঝায় না। কারে বুঝাইতাম, কারে কইতাম? কয়েকজন তালাবা লইয়া আইয়ার আমি। আজিব আজিব হাদিস। আল্লার নবীয়ে ফরমাইতরা, যেটা হাদিস না, আর ইটারে যুদি কেউ কয় হাদিস, ফালইয়াতাবাওয়া মাকআদাহু মিনান নার, এই কনেওয়ালায় তান ঠিকানা জাহান্নাম বানাইলউক্কা। এই মৌলভী মৌলভী না, জাহান্নামী। আজিব হাল। না হাদিসর লগে কুনু সম্পর্ক, না কুনুর লগে কুনু সম্পর্ক। আউরি খানো পাইছি। আজিব। থুড়া মেহেরবানি করউক্কা। শরীয়তরে অত বিগাড়িবা না আপনাইন্তে। ভুল আমরার যুদি 1 ফিসদ অয়, 99 ফিসদ ভুল আপনাইন্তর। নাইনি সমাজো উলামায়ে কেরাম, নাইনি মুহাদ্দিসিন অকল, নাইনি বড় বড় ইলিম, কোরআন হাদিস পড়নেওয়ালা বড় বিজ্ঞ আলিম অকল, তারারে জিগার করি, দিলি আলোচনা করা, শুনা, সুন্নত, বালা, বেহতর, কুনু সময় ওয়াজিব অইবো, কুনু সময় ফরজ অইবো। কার কাছ থাকি হুনতাম? এক মানষর মাতরে আল্লার নবীর কথা, এক বুজুর্গর কৌলরে আল্লার নবীর কথা, কনেওয়ালা নু জাহান্নামী। আল্লার নবীয়ে ফরমাইতরা, মান ক্বালা বিরাইহি ফাকাদ আসাবা ফালইয়াতাবাওয়া মাকআদাহু মিনান নার। কেউ যুদিন তার তরফ থাকিন কুনু কথা কয়, আর সঠিক কথাও যুদিন কয়, বালাও কয়, হক মাতও যুদিন মাতে, কিন্তু কয় যুদিন আল্লার নবীয়ে কইছইন, কইতরা এই বন্দারও ঠিকানা জাহান্নাম। আপনাইন্তে ওয়াজ করাইতরা না মৌলভী অকলরে জাহান্নামী বানাইতরা? আরে মাত বুঝরা নি কিতা কইয়ার আমার ভাই অকল? থুড়া রিসার্চ করবা। আপনাইন্তে কইবা মেসাব অকল পাই না, কিওর মেসাব অকল পাইতা না আপনাইন্তে? হাইলাকান্দি কুন দোকানো বালা সিঙ্গারা পাওয়া যায়, আর কুন খানো বালা মিষ্টি পাওয়া যায়, ছোট থাকিন ছোট, বড় থাকিন বড়, সবে জানইন। আপনাইন্তে জানইন না নি এলাকার মধ্যে খানো আর বরাকর মধ্যে কুন কুন আলিম বালা আছইন, কোরআন আর হাদিস দেখরা? কোরআন আর হাদিস রিসার্চ করিয়া উম্মতর সামনে পৌঁছাইতরা। আজিব হালত আপনাইন্তর। যেগুর সুর দেখলা, যেগুর আওয়াজ দেখলা, আয়া ইগু বালা করি আলিম নি, হাদিস পড়িছে নি, কোরআন পড়িছে নি, কোরআনর ইলিম আছে নি, হাদিসর ইলিম আছে নি? নাটক শুরু করছইন আপনাইন্তে। খুদারা থুড়া দিনর উপরে রহম ফরমাও। অত হস্তা না কোরআন আর হাদিস। এরে গেরে নেত্তু জেসারে আনিয়া কোরআন আর হাদিসর আপনাইন্তে ইলিম শুনতা। ইসলাম তো বরবাদ আর ধ্বংস অইছলো এক জমানাত অউ কারণে। বেআমল আলিম আর বেইলিম আলিম। এক বুজুর্গর এক কথা, আল ইলমু বিলা আমালিন কানাহরিন বিলা মাইন। ইলিম আনা আমল দিয়া অলা যেলা সমুদ্রত পানি না থাকলে সমুদ্র যেলা বেকার, তদ্রুপ এক আলিমর ইলিম যুদিন থাকে না, ইয়া এক মানষর যুদিন ইলিম ও আমল যুদিন থাকে না, হে অলা বেকার। এক বুজুর্গর কথা, এই মনহুস দজ্জাল ফেরাউন, অনো বইয়া কর, قال رسول الله صلى الله عليه وسلم, আল্লার নবীয়ে বুলে ফরমাইছইন। আমি শুনিয়ার, ইগু ইলা না যে আমি যে আউরি মাত মাতিয়ার, আইতে সময় হুনিয়ার। দাড়ি কাটা গুনা, ফিস্ক, ফুজুর। কুন হাদিসর মধ্যে আইছে দাড়ি কাটিলে আল্লার নবীর সিনার মধ্যে ফাড় মারা অইযায়? কুন হাদিসো আইছে ই ভাষা? আমি আইতে সময় কইয়ার, এক কিতাব লেখছইন এক বন্দায়, কিতাব ইখান দাড়ির ফজিলতর মধ্যে লেখছইন, খুব ভালা। তাইন ইখান পড়িয়া তান শৌক আইলো, চলো অউ মানুষ এনরে দেখি রে বা। অয় না নি, কুনু মানষর বয়ান শুনার বাদে ইয়া কুনু মানষর ক্যারেক্টার দেখার, শুনার পরে চাহত আয় তানর লগে মুলাকাতর। অউ তাইন তুকাই তুকাই গেলা তান বাড়িত। গিয়া দেখইন যেইন কিতাব লেখছইন দাড়ির ফজিলতো, এইন দাড়ি শেভ কররা। জিগার করলা, "অমুক কে?" কইলা, "আমি।" কইলা, "আরে ভাই, তুমি দাড়ির বিষয়ে অত ভালা কিতাব লেখছো, দাড়ি রাখলে অলা, অলা, অলা অয়, আর তুমি দেখি খুদ দাড়ি কাটিতরায়।" বেটায় জবাব দিলো ফার্সি ভাষায়, কইলো, "ইগু তো আমার পার্সোনাল ম্যাটার, তুমি ইনো ইন্টারফেয়ার করিও না। আমি আমার যুদিন খুরিকান যুদিন আমি আমার চেহারার মধ্যে লাগাই, তুমার অর কিতা?" অউ সময় তাইন জবাব দিছলা, "তুমি খুরিকান তুমার চেহারাত না, নবীর সিনাত লাগাইছো। ইয়ানি সুন্নতরে তুমি ধ্বংস কররায়, নবীর সিনার মধ্যে ছুরি মারছো। কানর মাত, বেলতলার মাত, গাছতলা নিয়া লাগাইয়ার।" আর অতাও তো আপনার মিডিয়া ভাই অকলে প্রচার করবায়। দিনো বরকত আইতো। খুদারা থুড়া রেহেম ফরমাও। খুদারা আত জুড়িয়া কইয়ার আপনাইনতর কাছে। অত হস্তা না কোরআন। যেগুরো উলামায়ে কেরাম বাসকান্দি আছে, আরো বড় বড় যেতা মাদ্রাসা আছে, দিন রাইত হাদিস মেহনত করিয়া, দিন রাইত খাপাই দিতরা, চকুর মধ্যে চশমা নম্বরি লাগের কোরআন হাদিস রিসার্চ করিয়া, ইগুরোর কুনু দাম নাই আপনাইনতর কাছে। ই মোল্লায় টান দেয় না, না? ই মোল্লার কাছে মোহাম্মদ রফির আওয়াজ নাই। ই মোল্লায় অইন্য সিঙ্গারর গান আওয়াজ দিতে পারের না। আল্লার নবীর সুন্নত আছলো, শুনো, এক ভাষারে আল্লার নবীয়ে তিনবার তিনবার কইতা, এক ভাষারে, এক শব্দরে, حتى يفهم آخر من الناس، يا آخر من الناس, তাকে মজলিসর লাস্ট যে মানুষ, অউ মানষেও বুঝিলাও। কিতা নাটক শুরু করছি দিন লইয়া। খুদারা, মিডিয়ার মাধ্যমে আমি সবরে কইয়ার, খুদারা, উলামায়ে কেরাম অকল জিগার করিয়া, যেগুরো সঠিক কোরআন হাদিস পড়নেওয়ালা, না কে ইউটিউব আর উলামা, অইন্য উলামা অকলর ভিডিও পড়নেওয়ালা উলামা, ইগুরোরে আনবা না। আমি কুনুদিন মুসনদে আহমদ হাদিসর কিতাব দেখছিও না। বুঝরা নি কিতা কইয়ার? কুনুদিন ইখান দেখছিও না। আমি কুনুদিন বুখারী দেখছিও না। আমি কুনুদিন তিরমিজি দেখছিও না। আমি কুনুদিন, হ্যাঁ, অইন্য কিতাব আমি ইবনে মাজাহ কুনুদিন দেখছি না। আবু দাউদর দাড়িতো আমি গেছি না। এর বাদে আমার জবানো দেখো, ইমামে বুখারীয়েও ফরমাইছইন, ইমামে মুসলিমেও কইতরা, ইমামে নাসাইয়েও কইতরা, ইয়ানি খান থাকি নিতা? ইতা অলাউ নি? রাইত আইয়া জিব্রাইলে ওহী দিছইন নি তুমার কাছে? হাদিস নম্বর, অত নম্বর, অত নম্বর, অত ইউটিউবো হুনছে। ইউটিউব মোল্লা অকলরে ডাকাইবা না, আল্লাহ কা ওয়াস্তা দিয়া কইয়ার আপনাইনতরে। কোরআন আর হাদিস পড়নেওয়ালা যেগুরো উলামা আছইন, তারারে ডাকাইন। জমিনো ফাড়া মারলেও সওয়াব অইবো। আইয়া দোয়া করলেও, দুই এখান মাতইন যুদিন আমল করিলাইনও যুদিন সওয়াব অইবো। আরে বুঝাইছে নি আমার ভাইয়াইন অকল? কুচ্ছু মাতইন না দেখি। আমার লগে রাগ করউক্কা, যেছতা করউক্কা, আমি ই বাজু আর চাইয়ার নায়। যেখান হক, কেনে আল্লায় কইতরা, "إن الله لا يستحيي من الحق।" হক কওয়ার থাকিন আল্লার রসুল, আল্লায় কুনুদিন শরমাইতা না। যেখান কওয়ার অখান কইয়ার আমি। রুহুল ইসলামে কোরআন হাদিস থাকিন মাতে না, ইয়া রুহুল ইসলামর লাখান আরো আলিম অকলে কোরআন হাদিস থাকি ঢং রুচিতরা না। সমাজো কুনু দাম নাই তুমার, কুনু ইজ্জত নাই। অগুরো ইজ্জত পাউক্কা, যেগুরো কোরআন আর হাদিস রিসার্চ করি আল্লার কাছে কান্দিয়া ইলিম তলব কররা। বয়ান করাত কিতা আছে? মৌলানা তারিক জমিলর বয়ান হুনিলাও না, আস্তা মাস চালানি যাইবো একটা বয়ানে, আস্তা মাস চালানি যাইবো। এগু না। الدين النصيحة, দিন অইলো নসিহত। নসিহত যেগু দিলর মধ্যে কিতা করে গিয়া টাক টাক করে দিলো ছয় দেখে, অগু নসিহত। তে আমি মাতো আছলাম আমার ভাই অকল, কান্দার রিজন, কয়েক কারণে মানষে কান্দে। 2 নম্বর জুদাইগির কারণে। আল্লার নবীও কান্দিছইন তান আওলাদ জুদা অইতে। হযরত ইউসুফ আলাইহিস সালাম তান আব্বায়ও কান্দিছইন। তানর নাম আছলো ইয়াকুব আলাইহিস সালাম, কানআনর মধ্যে। কুন সময়? যে সময় ইউসুফ আলাইহিস সালাম তান থাকিন বিছড়ি গেছইন, জুদা অইগেছইন। জুদা অওয়ার পরে খুব বেশি কান্দিছইন। হাদিস শরীফর মধ্যে, কোরআনে করিমর মধ্যে আর আল্লাহ তাআলা ফরমাইতা, "ওয়াবিয়াদ্দাত আইনাহু মিনাল হুজনি ওয়া হুয়া কাযীম।" অত বেশি কান্দিছইন, অত বেশি কান্দিছইন, গম আর পরেশানির কারণে হযরত ইয়াকুব আলাইহিস সালামর নয়ন দুইওটা দলা অইগেছে, দলা অইগেছে একবারে। অবায় থাকি নালা বাইয়া পানি পড়তো, খুব বেশি কান্দিছইন। তে আমি মাতো আছলাম আল্লার নবীর জুদাইগির সময় সাহাবা অকলে কান্দিছইন। ও হযরত আবু বকর মদিনার কুনাত আছলা, দৌড়াইয়া আইছইন। আওয়ার বাদে আল্লার নবীরে দেখলা, কানা রাসূলুল্লাহ মুগাত্তা বিসাউবিন, আল্লার নবী কাপড় দিয়া ঢাকিয়া রাখা। সাহাবা অকলে কান্দিতরা মদিনাত, মসজিদে নবী ভরপুর, ভরা, কাচাকাচ ভরা। হযরত উমর তলোয়ার লইয়া খাড়া অইছে। যে কইবো আল্লার রসুল মোহাম্মদ ওফাত পা গয়ে, মাথা শরীর থাকি আলগ করি দিমু। হযরত উমরে কইতরা, ডরাইয়া কেউ মাতিতরা না। আর আবু বকর হবে আইয়া এন্টার করছইন, হামাইছইন। আল্লার নবীরে যে সময় দেখলা পর্দা দিয়া ঢাকা, আল্লার নবীর ফাকাশাফা আনহু সৌব, নবীর চেহারা থাকি কাপড় সরানি অইছে, নবীর চেহারা থাকি কাপড় সরানি অইছে। সরানির পরে দর্দ ভরি, দুখ ভরি আর প্যার ভরি দুইটা শব্দ কইছলা। আল্লার কসম খাইয়া কইয়ার, আমার জীবনো আরবি যত শব্দ কোরআন হাদিস বাদ দিয়া, আমার অত শব্দে আমার দিলো অতখান আসর করছে না, যে হযরত আবু বকরে আল্লার নবীর চেহারা দেখিয়া যে দুই শব্দ করছে। চকুর পানি বাইয়া পড়ে, আর দুই শব্দ, "তিবতা হাইয়ান ওয়া তিবতা মাইয়িতান ইয়া রাসূলুল্লাহ।" এ রসুল, তেরা জিনা ভি মুবারক, তেরা মরনা ভি মুবারক। তোর জীবন যে দিছলে তুই জীবন, অউ জীবনেও আমি খুশ আছলাম, আর আল্লায় তুমারে নিছইন গি নেওয়ার মধ্যেও আমি খুশ। সুবহানাল্লাহ। এর বাদে কিতা কইতরা? "ওয়ানকাতা লিমাউতিক মা লাম ইয়ানকাতি লিমাউতি আহাদিম মিনাল আম্বিয়া মিনান নবুওয়াহ।" बस, तेरे मरने से वो चीज खत्म हो गई जो आदम से लेकर ईसा तक मरने से खत्म नहीं हुआ। 1 লাখ কমোবেশ 24 হাজার আম্বিয়ায়ে কেরাম মরার বাদেও এই নিয়ামত শেষ অইছে না, যেটা আপনে মরার কারণে শেষ অইগেছে। আপনে দুনিয়া থাকি গেছইন, নবুয়তর সিলসিলার যে রশি দেখে আসা আছলো, এই রশি গেছে আপনে তুড়িয়া গেছইন গি। আপনার বাদে আর কেউ নবী আইতা না। ইয়া রাসূলুল্লাহ, লাউলা নাহাইতা আনিল বুকা, আপনে যুদি আমরারে কান্দাত থাকিন রুকিতা না, লা আনফাদনা আলাইকা মা আশ-শুউন, তে শরীলর সব রক্তরে পানি বানাইয়া আমরা আমরার চউখেদি বার করি দিলাম অনে আপনার মহব্বতর মধ্যে। আর যুদি আপনে আমরারে কান্দাত থাকিন রুকিতা না, তে ইয়া রাসূলুল্লাহ, আপনে যুদি জান দেওয়ার থাকিন রুকিতা না, তে আমরা সবে মদিনা আর মক্কা, মুহাজির, আনসার, সব সাহাবা অকলে জান আপনার লাগি নিছাবর করি দিলাম অনে। দিনও আমরা কুছু দেখিয়ার না, চকুত ধুন্দলা আসা লাগি গেছে। আল্লার নবীর জুদাইগির মধ্যেও সাহাবা অকলে কান্দিছইন। হযরত বিলাল তো গেছইন গি মদিনা ছাড়িয়া, খানো শাম দেশো গেছইন, সাফারা ইলা শাম, কয়েক বছর রইছইন। জীবনো কুনুদিন আজান দিছইন না, নবীর ওফাতর বাদে কুনুদিন দিছইন না, বাস দুইবার আজান দিছইন মাত্র। পারইন না দিতে, কিলা দিতা? আশহাদু আল্লা ইলাহা ইল্লাল্লাহ, इसके बाद जब आता है আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ, বেহুশ অইয়া গিরি যাইতা। মাত্র দুইবার। একবার যে সময় দৌরে খিলাফতে উমর, উমর রাদিয়াল্লাহু তাআলা আনহু যে সময় পিএম আছলা, অউ সময় কিতা করছলা, ফলস্তিন, স্পেন, হাসবানিয়া যেখানরে কওয়া অয়, যেন আমরার প্রথম কিবলা বাইতুল মকদিস, অখান যে সময় আবার মুসলমানে তারার কবজাত আনছইন, এই বাইতুল মকদিসো কে আজান দিতা? আগে ইহুদিরা তো আছলা, আবার মুসলমানে হযরত উমরর জমানাত লইয়া আইছইন। অউ সবে কইলা, না, এই বাইতুল মকদিসর মধ্যে আজান কে দিবা? হযরত বিলালে। তানরে কওয়ার পরে তাইন ইনকার করি দিছইন। ওয়াসালাল খাবার ইলা উমর, পিএমর কাছে খবর গেছে, তাইন যে সময় কইলা, ইয়া উমর, আমুরুক, या बिलाल, मैं तुझे हुक्म देता हूँ कि तू अजान दे। कै अतज़क्कर ज़माना रसूलिल्लाह, তুমার আজান দিয়া নবীর জীবন তো কমাস কম মনো। কাশ আল্লার রসুল থাকতা দুদিন, কত খুশ অইলা অনে যে ফলস্তিন ও বাইতুল মাকদিস মুসলমানে আবার তার কবজার মধ্যে লইয়া আইছে। আজান দেও তুমি। অউ একবার আজান দিছে। আজান দেওয়ার পরে তো শেষ। কয়েক বছর বাদে আল্লার নবীরে স্বপ্নে দেখলা। স্বপ্নে কিতা দেখরা? اے بلال، اتنی ہی بے وفائی مجھ سے کہ مجھے اور میرے وطن کو چھوڑ کر ہی چلا گیا۔ অত বেশি বেওফাই আমার লগে। ঘুম থাকিন উঠিছইন। উঠার বাদেউ أمر زوجته, তান বিবিরে অর্ডার দিছইন, যও করো, খানি তৈয়ার করো। আর তান সাওয়ারিও তৈয়ার করা অইছে। শাম দেশ থাকিন সফর করছইন খানো? মদিনার দিকেদি। যে সময় আইয়া পৌঁছিছইন, মদিনার মানষে হজরত বিলালরে কয়েক বছর বাদে দেখছইন। দেখার পরে সবে কইলা, ইয়া বিলাল, তুমি আজান দেও মসজিদে নববীর মধ্যে। সাফ ইনকার করি দিন, কিন্তু ইনকার করার কারণ নবীর মহব্বত বরদাস্ত অইতো না। আল্লার নবীর নাম আইবো আজানো, আর আমি আজান কমপ্লিট করিলেই, অত মহব্বত আছে। যে সময় কেউরর কথা আর হুনলা না, আল্লার নবীর নাতি দুইজন আইলা, হাসান আর হুসাইন। যে নাতি দুইজন আল্লার নবীর উলো কাকর মধ্যে, উরর মধ্যে বড় অইছে। অত মায়া করতা নবীয়ে, অত মায়া। রাইহানাতাইল জান্নাহ, দুই জন্নতর দুই ফুল, হাসান আর হুসাইন। সাইয়্যিদা শাবাবি আহলিল জান্নাহ, নওজওয়ান জন্নতর নওজওয়ান অকলর দুইজন সর্দার, হাসান আর হুসাইন। আল হাসানাইন, খুতবার মধ্যে ইমাম সাবে 2 নম্বর খুতবাত পড়েন, ইমামাইনিল হুমামাইনি আবি আব্দুল্লাহ, হাসান আর হুসাইন। হজরত হাসান মাথার থাকিন লইয়া ইলা নাভ পর্যন্ত কার লগে? জোর লগে, তান আব্বা হজরত আলীর লগে মিলতো, আর ই সাইড থাকিন লইয়া তল পর্যন্ত নবীর লগে মিলতো। আর হুসাইনর মাথার থাকিন লইয়া নাভি পর্যন্ত আল্লার নবীর চেহারার লগে ম্যাচ খাইতো, এর তলবাদু আব্বার লগে মিল খাইতো। অত বেশি মায়া। হাসান থুড়া মজবুত আছলা, বড় নানি, আর হুসাইন কমজোর, ছোট, থুড়া রাখ আছলা। একবার দুইজনে আল্লার নবীয়ে লড়াই লাগাইছে, কুস্তা কুস্তি। ইউনাজিআ, দুইজনে লড়াই কররা। আর আল্লার নবী ইউসাফফিকু বিয়াদাই, দুইও আত দিয়া তালি মাররা নবীয়ে। আর সাপোর্ট কার কররা? হজরত হুসাইনর কররা। হুসাইন, হুসাইন, হেনে হাসানে হেনরে কাবু দিতরা না। হজরত আম্মা ফাতিমা ঘর থাকিন বার অইছইন, "ইয়া রাসূলুল্লাহ, তুআইয়িদ লি হুসাইন ওয়ালা হাসান।" আপনে খালি হুসাইনর লাগি শাবাশি দিতরা, হাসানর লাগি দিতরা না। আল্লার নবীয়ে জবাব দিতরা, "আনজালা জিবরিল, জিবরিল আসমান থাকিন আইয়া হুসাইন হুসাইন কইতরা, তে আমি হাসান কইতাম নি?" কউক্কা সুবহানাল্লাহ, কত মায়া। অউ হাসান আর হুসাইনে যে সময় কইলা আজান দিবার লাগি, হজরত বিলালে কইলা, "বস, নবীজির নাতি দুইজন দেখছি অত মায়া করতা, তুমাতান খাতিরে আজান দিলাইয়ার।" কানো যে সময় আঙ্গুল হারাইলা, আর রাফা সাউতা ফি মিম্বারি মদিনা, মদিনার মিম্বরো যে সময় মসজিদে নববীর মধ্যে হজরত বিলালে আওয়াজরে বুলন্দ কররা, চাইরোবায় থাকির মানুষ আওয়া শুরু। ইয়াতাযাক্কারু জামানা রাসূলিল্লাহ, আল্লার রসুলর জামানা তারার ইয়াদ আই গেছে, তারার ইয়াদ আইছে, চাইরোবায় থাকির মানুষ আওয়া শুরু অইছে। লাম্মা ওয়াসালা বিলাল, আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ। যে সময় বিলাল আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ অনো পৌঁছিছইন, পৌঁছার বাদে ফা সাকাতা বিলাল মাগশিয়ান আলাইহি হুব্বান লিন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হযরত বিলাল রাদিয়াল্লাহু তাআলা আনহু আল্লার নবীর মুহাব্বতো বেহুশ অইয়া গিরি গেছইন। কউক্কা সুবহানাল্লাহ। ওয়াশতাদ্দা ইলাইহি বুকাউ আহলিল মদিনা ওয়া মক্কা মিনাল মুহাজিরিন ওয়াল আনসার। মক্কা আর মদিনার সাহাবা অকলে ধাড় মারিয়া কান্দা শুরু করছইন। হাত্তা খারাজাত আওয়াইকু মিন হুজুরিহিন্না। ইহা তক কে মদিনার বেটিন তারার মাথার মধ্যে পর্দা দিয়া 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 খানো মসজিদে নববীর ইর্দা গির্দা আই গেছইন আর কান্দিতরা আর কান্দিতরা, কইতরা, নবীর জমানার আওয়াজ, নবীর জমানার আজান আমরার মনো আই গেছে। এক বেটি আইছইন পর্দার ভিতরে, পর্দার আওড়ে তাইন, তান উরো মাসুম বাইচ্চি, তাই জিগার করছে, আজান কে দিতরা? কইলা, হজরত বিলালে। অউ বিলাল কইতেউ তান মনো আইছে, বিলাল তো আল্লার নবীর জমানাত আজান দিতা। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. আমার বাদে যে অতিথি তাইন আই গেছইন ইনশাআল্লাহ, সব বইবা তো ইনশাআল্লাহ, মৌলানা নজরুল ইসলাম সাব, হ্যাঁ। তে অউ ছোট বাচ্চে, মাসুম বাচ্চে কর, "अम्मी, बिलाल तो आ गए 3-4 साल बाद।" যে নবীর জমানাত আজান দিতা, তাইন তো আই গেছইন। আল্লার নবী কুন দিন আইবা? আল্লার নবী কুন দিন আইবা? অত মহব্বত আসলো। তে 2 নম্বর রিজন কান্দার, জুদাইগির সময় মানষে কান্দে। 3 নম্বর কান্দা অয় ওয়াক্তি তিলাওয়াতিল কোরআন, তিলাওয়াতে কোরআনর সময় কান্দা অয়। তিলাওয়াতে কোরআনর সময় কান্দিলে আল্লায় ই কান্দারে বড় পছন্দ করইন। মদিনার সাহাবা অকল যে সময় তিলাওয়াত করতা, মিনহুম সাইকা, তিলাওয়াতর সময় কিছু বেহুশ অইয়া কিছু শরীলর মধ্যে জুরজুরি আই দিত, কাঁপকাঁপি আই দিত। মিনহুম গাশিয়া, কিছু সাহাবা অকল তিলাওয়াতর সময় বেহুশ অই দিতা। ওয়া মিনহুম মাতা আলা গাশিহি, আর মদিনা আর মক্কার কিছু সাহাবা অকল তিলাওয়াতর সময় বেহুশ অইতা, আর বেহুশির হালতর মধ্যে আসলি যে দুস্ত আল্লার কাছে তারা, আল্লার লগে তারা মুলাকাত করিলিতা, এনে ওফাত অই দিত। সুবহানাল্লাহ। একবার আল্লার নবী উম্মে হাফসা, যে হযরত উমর রাদিয়াল্লাহু তাআলা আনহু, হাফসা রাদিয়াল্লাহু আনহা, হযরত উমর রাদিয়াল্লাহু আনহুর কিতা আছলা? ফুড়ি আছলা। নবীজি হযরত উমরর দামান্দ আর হযরত আবু বক্কররও দামান্দ। হযরত উমর আর আবু বক্কর দুইজন শ্বশুর আছলা আল্লার নবীর। তে হাফসা রাদিয়াল্লাহু তাআলা আনহু রাইত আরাম ফরমাইতরা আল্লার নবীয়ে তান ঘরো। আল্লার নবীর মাথা কানো আছলো? নবীজির মাথা তানর রানো আছলো। কি মহব্বত আর পিয়ার! এক মেসেজ দিয়া দিলাইছে, মিয়া বিবির দরমিয়ান সম্পর্ক কিলা অইতো। আখতা আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চোখ বায় পানি বারনি শুরু অইছে। বারই বারই, বারই বারই পুরা দাড়ি মুবারক ভিজিয়া আম্মা হাফসা রাদিয়াল্লাহু তাআলা আনহুর কাপড়ো পড়ছে, তান শরীলো তাইন বুঝ পাইলাইছইন গরম গরম কুচু লাগের। আল্লার নবীর চেহারা যে সময় চাইলা দেখলা আস্তা চেহারা পানিয়ে ভরা, আঁসু। ও কইলা, "ইয়া রাসূলুল্লাহ, লিমাযা তাবকি, आप रोते क्यों हो? আপনে কান্দইন কিতা লাগি?" কইলা, "আলা তাসমাই, কিতা আপনে শুনরা না? আন্না আখাকি মা ইয়াকরাউ, যে তুমার ভাইয়ে লগর কামরার মধ্যে কিতা তিলাওয়াত করের তাহাজ্জুদর নমাজো, শুনরায় না নি তুমি?" আয়াত পড়িতরা, "কাল্লা ইন্নাহুম আন রাব্বিহিম ইয়াউমাইযিন লামাহজুবুন।" सुनो, क़यामत के दिन अल्लाह काफिरों से अपना चेहरा छुपा लेंगे। গুনেগার, নাফরমান, কাফির, আল্লারে না মাননেওয়ালা, ইগুরে আল্লায় তান চেহারা দেখাইতা না। যেদিন আল্লার চেহারা, সাতারাউনা রাব্বাকুম কামা তারাউনাল কামার ফি লাইলাতিল বদর, 14ই রাতর চান্দ যেলা আমরা দেখি না নি বাড়িত বইয়া বইয়া, আল্লারে নেক বন্দা অকলে অউলা দেখবা। লা তুজামুনা ফি রুয়াতি, এই চান্দ দেখাত যেলা কুনু পরেশানি অয় না, আল্লারে দেখাতও আমরা কুনুদিন কুনু সময় নেককার মানষর পরেশানি অইতো না। কিন্তু অউ দিন আল্লায় গুনেগার অকল থাকিন তাইন পর্দা ঢালি দিবা, দেখতে পারতা না। অউখান শুনার হুনরা তাইন তিলাওয়াত, হযরত উমরর ফুয়া আব্দুল্লাহ নাম, আব্দুল্লাহ বিন উমর তিলাওয়াত কররা, আল্লার নবীয়ে কান্দিতরা। হযরত হাফসা জিগার করলা, "আতাবকি লি মুসিবা?" আচ্ছা, কুনু পরেশানির কারণে কান্দিতরা নি? কইলা, "লা।" কইলা, "লি তাজকিরাতিল জান্নাহ, জন্নত পাইতা ইয়া জন্নতর তজকিরা চলের, অতা লাগিন কান্দিতরা নি?" কইলা, "লা।" লা, কইলা, "লি খাউফিন নার, ইয়া জাহান্নামরে ডরাইয়া কান্দিতরা নি?" কইলা, "না।" কান্দিতরা কিতা লাগিন আপনে কান্দইন? রিজন কিতা কান্দার? ও কইলা, "আনা মুশতাকুন ওয়া বি ইশতিয়াক।" আমার দিলো আল্লার লগে মুলাকাতর বড় চাহত আই গেছে, আর এখন আমার দিলে জোশ মারের যে আমি আল্লার লগে মুলাকাত করতাম, অউ মুলাকাতর কারণে আমি কান্দিয়ার। সুবহানাল্লাহ। তিলাওয়াতর সময় সাহাবা অকলে কান্দইন। হযরত রাবিয়া বসরিয়া যে সময় কোরআনর তিলাওয়াত করতা, অলা কোরআনর তিলাওয়াত করতা, তিলাওয়াত করিয়া যে সময় তাইন উঠিয়া যাইতা, মদিনার অইন্য, বসরার কুনু বেটিন্তে যুদিন তানর মুসল্লাত নমাজ পড়ইন, তে কইতা, "রাবিয়া বসরিয়া, তুমি কিতা ই মুসল্লাত ওযু করছো নি?" ইয়ানি এক তো মুসল্লা ভিজাই দিতা, কোরআনর তিলাওয়াতর সময় অলা কান্দা কান্দিতা, অলা বেশি কান্দিতা। আরেক সবব কান্দার, ইনসানে তার অতীতর গুনা যে সময় মনো করবো, মনো করিয়া যুদিন কান্দে, মান তাজাক্কারা খাতায়া ওয়া বাকা আইনা, যে তার অতীতর গুনা মনো করিয়া চকুর পানি যুদিন বার করিলায় আর আঁখ নম যুদিন করিলায়, রাজিয়া লাহুল ইলাহ, আল্লাহ তার উপরে খুশ অই দেইন। কউক্কা সুবহানাল্লাহ। আল্লাহ তার উপরে খুশ অই দেইন। যেগু আমি আগেও কইছলাম, आज 2 मिनट या 10 मिनट की शर्मिंदगी, मौला मैंने क्या कर लिया, मौला मैंने गलती कर ली, मौला मैंने तेरी नाफरमानी कर ली। 2 মিনিটর, 2 সেকেন্ডর শর্মিন্দেগি কিয়ামতর দিন ইজ্জত পাওয়ার জামানত অই যাইবো। সুবহানাল্লাহ, ইজ্জতর জামানত অই যাইবো। অউ কিছু কারণে কান্দিলে আল্লাহ রাব্বুল আলামিনে কইতরা, ইতা চউখরে জাহান্নামর আগুন থাকি বাঁচাইয়া রাখো। আমি আয়াত পড়ছিলাম, আয়াতর এক টুকরা, "قضى ربك ألا تعبدوا إلا إياه"। আল্লায় কইয়া দিছইন, আমার ইবাদত করো, मेरे अलावा किसी की सजदा जायज़ नहीं। التوكل علي, मुझ पर भरोसा करो, والاستعانة به, मुझसे ही मदद तलब करो। এগু আল্লায় সূরায়ে ফাতিহার মধ্যে শিখাইয়া দিছইন, إياك نعبد وإياك نستعين, मौला तेरे ही इबादत करता हूँ और तुझसे ही मदद तलब करता हूँ। শিক্ষা দিয়া দিছইন। اهدنا الصراط المستقيم, ओ मौला, राह सीधा तू ही हमें दिखाना। সিধা রাস্তা আল্লাহ তুমি দেখাইয়া দেও, তুমি ছাড়া আর কেউ পারতা না। আল্লার নবীয়ে ইশারা দিছইন অলা কিতা, লাঠি এগু লইয়া কইছইন, "هذا صراطي مستقيما", অগু অইলো আমার সিধা রাস্তা, অগু অইলো আমার সিধা রাস্তা, যেই রাস্তাত চলবো নাজা, হেদায়ত পাই যাইবো। আর এই সিধা রাস্তার সাইডেদি ছোট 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 এক ফারা রাস্তা দিছইন, কইছইন, ইতা রাস্তা বায় যে চলবা, অলা আউরা আউরি বায় বাদে আর ঘুরিয়া আইতে পারতায় না। তে আমরার রাস্তা একটা, কুরআন আর হাদিস। কুরআন আর হাদিস অগু অইলো আমরার রাস্তা, অগু অইলো সিরাতে মুস্তাকিম। এই রাস্তাত যে চলবো কামিয়াব। 2 নম্বর টুকরা, সময়ে আমার লগে কতখান ওফা করের কইতে পারিয়ার না, বাট জলদি জলদি থুড়া থুড়া কইলাইয়ার। وبالوالدين إحسانا, আর মা বাপর লগে হুসনে সুলুক। টপিক ইগু কইয়ার না, আমি থুড়া ব্যতিক্রম হিসাবে কইতাম চাইয়ার, ইগু তো আপনাইন্তে বারহা শুনছইন যে মা বাপর কতখান ইজ্জত করা লাগে। বাস এক শব্দর মধ্যে আমি শেষ করিলাইয়ার। যেলা আগে আল্লায় কইছইন না নি, "وقضى ربك ألا تعبدوا إلا إياه", আল্লাহ ছাড়া আর কেউ না। هو الأحد, তাইন আগে, একলা, هو, তাইন আগে, তাইন করে, তাইন উপরে, তাইন তলে, ليس كمثله شيء, अल्लाह जैसा कोई नहीं। वो दूर है, लेकिन पुकारो तो करीब है। कितना करीब? نحن أقرب إليه من حبل الوريد। शह रग से भी अल्लाह ज्यादा करीब है। वो अल्लाह, يا من لا تراه العيون, आंखों से नजर नहीं आती, ولا تدركه الأبصار, দিলর চোখ দিয়েও দেখা যায় না। وإذا سألك عبادي, मेरा बंदा जब मुझसे पूछता है, मौला तू कहाँ है? আল্লায় জবাব দেইন, نحن أقرب إليه من حبل الوريد, আমি তার অউ যে গড়গড়ির সাইডে দুইটা রগ আছে, শেহরগ কওয়া অয়, অউ রগ থাকিন আমি আরো কাছা। ডাক, ادعوني, मुझे पुकार, أستجب لكم, मैं तेरी पुकार का जवाब दूंगा। فاذكروني, तू मुझे याद कर, أذكركم, मैं तुझे याद करूंगा। दुनिया में कर, आखिरत में करूंगा। परेशानी में कर, कब्र में करूंगा। अंधेरे में कर, मैं पुलसिरात में करूंगा। कर तो सही मुझे, मैं तुझे याद करूंगा। অগুর নাম অইলো فاذكروني أذكركم واشكروا لي ولا تكفرون। তে আল্লাহ তাবারক ওয়া তাআলা ফরমাইতরা, মা বাপর এহসান, যেলা আল্লাহ ছাড়া আর কেউ নাই, দ্বিতীয় আর কেউ নাই। তদ্রুপ দুনিয়াত মা আর বাপ, এই দুইজন ছাড়া আর দুনিয়াত কেউ নাই। যেলা আল্লাহর কুনু সানি নাই, মার কুনু দ্বিতীয় নাই। যেলা আল্লাহর কুনু দ্বিতীয় নাই, তদ্রুপ বাপর কুনু দ্বিতীয় নাই। बस वही दोनों। رضا الرب في رضا الوالد। আল্লাহ অনো খুশ অইতরা যেন তোর আব্বা খুশ। وسخط الرب, মৌলা নারাজ, في سخط الوالد, যেন তুমার আব্বা নারাজ অই যায়। إن من أكبر الكبائر, সব থাকিন বড় গুনা, বড় গুনার মধ্যেও ফেহরিস্ত আছে। অগু, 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 কয়েকটা গুনা বড়। কবিরা গুনা। কিন্তু কবিরা গুনার মধ্যে দুইটা সব থাকিন বড় গুনা। إن من أكبر الكبائر, সব থাকিন বড় গুনা। 1 নম্বর, الشرك بالله, আল্লাহর লগে শরিক টেরানি, আল্লাহর লগে শরিক টেরানি। وعقوق الوالدين, আর মা বাফর নাফরমানি। আল্লায় তানর কথার বাদেউ 2 নম্বর স্তরো মা বাফরে দিছে, 2 নম্বর স্তরো। কথা কিন্তু হাদিস শরীফর মধ্যে আয়, "إن أباك باب من أبواب الجنة", তোর বাফ জন্নতর দরওয়াজার থাকিন এক দরওয়াজা। আর তোর মা, মার মাকাম কিতা? "إن الجنة تحت أقدام الأمهات", জন্নত অইলো মার ফাওর তলে। ফাওর তলর জিনিস ইজ্জতি থাকে না, বেইজ্জতি থাকে। ফাওর তলে থইয়া রুন্দিলাইমু মানষে কইন, ইয়ানি বউত ইজ্জত দেওয়া অর নি, কইন চাই? বেইজ্জত করা অর। ইয়ানি ও বান্দা, তুই তোর মার সামনে কুনুদিন তোর অহংকারী আর তোর শক্তি আর তোর বাহাদুরি দেখাইস না। বলকে হযরত আলীয়ে কইন, মা বাফর লগে অলা কথা কও, অলা সুলুক করো, দূরই থাকিন দেখনেওয়ালায় অখান মনো করতো কুনু ফকিরে মনো কয় কুনু বাদশার কাছে কুনু জিনিস খুঁজের। আজিব যাইবা, আমি হযরত ইবনে আব্বাসর এক হাদিস শুনাইয়ার। ইবনে আব্বাস, যারে রইসুল মুফাসসিরিন কওয়া অয়, তাইন ফরমাইতরা, মা বাফর নাফরমানির একদম লাস্ট দরজা অইলো, "لو أن الولد وقف على جانب والده", কুনু বাইচ্চা যুদিন কুনু মা বাফর সাইডে যুদিন খাড়া থাকে, ইয়া বুয়াত থাকে, এর বাদে "فنثر ثوبه", হে তার কাপড় ইয়া চাদর যেতাউ অউক, ঠান্ডার মৌসুম কইলে চাদর, চাদর ইখান মাটিত পড়ি গেছে, অলা যুদিন হে থুড়া উঠায় তলে থাকিন, বুঝছইন নি কিতা কইয়ার? "فنثر ثوبه", তার কাপড়রে ঝাড়া মারিয়া হে তলে থাকিন উপরে যুদিন উঠায়, "فثار الغراب عليه", মা বাফর উপরে যুদিন এই উঠানির সময় ধুল যেটা আছে থুড়া থুড়া, এই ধুলও যুদিন পড়ি যায়, "كتب عند الله عاقا"। ইবনে আব্বাস, আব্বাসর ফুয়া রাদিয়াল্লাহু আন সাহাবিয়ে কইতরা, এই মানুষ থুড়া ধুল মা বাফর চেহারার মধ্যে লাগনেওয়ালা এই বন্দাও আল্লাহর কাছে মা বাফর নাফরমান লেখা অইবো, নাউজুবিল্লাহ। কত তলে গেছে সাহাবা অকল। আর আমরা মা বাফর নাফরমান আওলাদ, অউ আওলাদ, যে আওলাদে অলা কর্ম করবো, যে কর্ম করলে মা বাফে কান্দা লাগে। নাফরমান আওলাদ কে কে চিনিয়া যাউক্কা। নাফরমান আওলাদ অউ আওলাদ, যে অলা কর্ম করবো, যে আওলাদে, যে আওলাদর কর্মর কারণে মা বাফে কান্দা লাগে, "كتب عند الله عاقا", এই আওলাদ নাফরমান। নাফরমান আওলাদ 2 নম্বর, অউ আওলাদ, যে আওলাদে অলা কর্ম করে, যে কর্মর কারণে মা বাফর চেহারা খুশ থাকে না, মা বাফর চেহারা ঝুকি যায়, এই কর্ম করনেওয়ালা আওলাদও আল্লাহর কাছে নাফরমান। আল্লাহর কাছে নাফরমান। নাফরমান আওলাদ অউ আওলাদ, যে আওলাদে মা আর বাফর বায় পিয়ার, মোহাব্বত, মায়া নজরে দেখতো না, বলকে চউখ ফারি ফারি দেখবো। "كتب عند الله عاقا", এই আওলাদরে মা বাফর নাফরমান কইছে। মা বাফর নাফরমান অউ আওলাদ, যে আওলাদে বাফে কুনু আমানত রাখছইন আনিয়া কেউরর, টেকা, পয়সা, গাড়ি, উড়ি কুছু, এই আমানতর খেয়ানত করবো যে আওলাদে, "كتب عند الله عاقا", এই আওলাদরেও নাফরমান আওলাদ গিনা অইবো। সওয়াল অয়, আওলাদ নাফরমান অয় কেনে? সওয়াল অয় না? আওলাদ নাফরমান বনে কিলা? কারণ কিতা? যে আওলাদর লাগি আপনার ক্যালসিয়াম আপনে কুরবান করি দেইন, যে আওলাদ জওয়ান অর আপনে ঝুঁকিতরা, কার তমন্না থাকে না, কার আশা নাই? ডেইলি ছুটো মাসুম বাইচ্চাইনরে লইয়া হর বাফে কইতরা, এখন আর যা কিছু আছে বস আওলাদর লাগি। মায় যা স্টাইল, যা ফুটানি, যা কুছু আছে, সব কিছু কুরবান করি দেইন। বলকে একদম তলে লামিয়া ভাষা কইয়ার, তিন তালাক মায় দিলাইন যে আর কুছু না, বস আওলাদ পাইলাইছি, অগুর তলে এখন সব মেহনত। অত স্বপ্ন আওলাদর লাগি। পাঁচবার ছয়বার যে আওলাদে পেশাব করের, 10 বার পেশাব করের, মায় কাপড় বদলাইতরা, একবারও বদদুয়া দেইন না। অত কিছু মেহনত করার বাদে আওলাদ নাফরমান বনে কেনে? মুহাদ্দিসিন অকলে হদিসর ময়দানো তারা কিতা করছইন? রিসার্চ করছইন, খুর্দবিন লাগাইছইন, দূরবিন লাগাইছইন, লাগাইয়া অউ ময়দানর হদিসরে খাঙ্গালিছইন, খাঙ্গালিয়া তারা রিজন বার করছইন মা বাফর আওলাদ নাফরমান বনার কয়েকটা কারণ। 1 নম্বর অইলো, যে মা বাফে আওলাদরে তালিম আর শিক্ষার থাকিন দূরে রাখবা, এই মা বাফর আওলাদ ভবিষ্যতে গিয়া কুনুদিন ফরমাবরদার অইতো না, নাফরমান অইবো। 1 নম্বর রিজন, শিক্ষার থাকিন দূরে রাখবা, যেকুনু শিক্ষা। আর 1 নম্বর তো ইলমে দিন তো ইগু আইতো, কোরআন হাদিস ইতা তো বচপনো তো, ইগু তো ফরজ একবারে, ইগুর মাতউ অয় না। যে শিক্ষায় মানষরে মানুষ বানায়, এই শিক্ষার থাকি আওলাদরে যদি আমরা দূরে রাখি, এই আওলাদ কিতা অইবো? যার শিক্ষা নাই, ইগুরে আমরা কই মূর্খ, আর আরবি ভাষায় কইন ইগুরে জাহিল। আরবিতে জাহিল কইন ইগুরে। জাহিলা ইয়ানি কুছু জানে না, মূর্খ। আর আল জাহলু দাউন কাতিলুন, জেহেল মূর্খতা অলা এক বেমারি, যে বেমারিয়ে যে মূর্খতারে ধ্বংস করি দে, ধ্বংস করি দে মূর্খতা। আর 2 নম্বর, আল জাহিলু আদুউন লিনাফসি, যে মানুষ জাহিল থাকবো, মূর্খ, হে অইন্যর দুশমন বাদে বনবো, আগে হে নিজে নিজর দুশমন বনি যায়। 1 কোটি কথার মাঝে এক কথা বুজুর্গ অকলে কইতরা, মূর্খ মানুষ হে আউয়ালান ফার্স্টে নিজর দুশমন বনবো, নিজরে ধ্বংস করবো, এর বাদে দেখবায় অইন্য যারও যেতা করে কুনুদিন আর বালাই না, সব নুকসান করে। আর সব থাকিন যুদিন বেশি জাহালত, মূর্খতা দেখা যায় মুসলিম সমাজো। মুসলিম সমাজো সারা জীবন তড়পিয়া, কান্দিয়া, চিল্লাইয়া গেছইন হযরত আমিরে শরীয়তে। যে জমানা কম্পিটিশনো চলের। মুসলমান, তুমিতাইন তুমাতান বাইচ্চাইন কম্পিটিশনো নামাও। দেখো, আমার উস্তাদ লখনউর মধ্যে একদিন কইছলা, "मुसलमानों, तुम अपने बच्चे को सिर्फ 20 साल के लिए कुर्बान कर दो।" তুমার বাইচ্চারে 20 বছরর নসলরে যুদিন আমরা কুরবানি দিলাই এডুকেশনর লাইনো, খোদায় পাকর কসম, মুসলমানে আবার 500 বছর রাজত্ব করবা। মাত্র 20 বছর যুদিন, মোটামুটি 20 বছরে গিয়া এক সীমা লওয়া যায়। কিন্তু সবে নিজর ফিকিরো, সব নিজর ফিকিরো। আমার ফুয়া বড় থাকিন বড় বনতো, কিলা আমার ফায়দা অইতো। अरे, अपने लिए जीना कोई जीना है? ये तो गधों की, जानवरों की जिंदगी है। নিজর লাগি জীবন খাটাও, জীবন নিজর লাগিও খাটাও, অইন্যর লাগিও খাটাও। আমার মনো অয় হযরত আবু ইসহাক রহমতুল্লাহ আলাইহি একবার জঙ্গলো গেছলা, মুখতসর করি লইয়া, জঙ্গলো যাওয়ার বাদে আল্লার ওলি অকল যেবায়ও যাইন, তারা কুছু না কুছু তারা একটা নসিহত ইবরত লইন জিনিস থাকি। গিয়া দেখলা লেংড়া লুলা শিয়াল এগু বই রইছে, ফেট ফিট মিলি গেছে, জিবরা বার করি লইছে, আ করের ভুকর কারণে। আল্লারে কইলা, ফুসাইল মানুষ তো, কইলা, "আয় আল্লাহ, তোর এক মখলুক, আর অত পরেশান, লেংড়া লুড়া আডিয়াও যাইতে পারের না কুনু বায়, আর কয়েক দিন থাকিন দেখিয়ার এগু ভুকা, ফেট ফিট এক অইগেছে। তুন কইলে জিম্মেদারি অইলো খানির তোর কাছে। إن الله هو الرزاق ذو القوة المتين, रिज़्क़ का मालिक तू है, তে এগুরে তুন খাওয়াস না কেনে? এগুরে তুন খাওয়াস না কেনে?" শেষ করি দিতাম। তকবীর বাদে দিই। বারো বাদে দিই। দুরূদ শরীফ পড়ো। সালাম আলাইকুম। আমারে কইছেন তকবীর দিতে, আমি কইছি বাদে দিই। আপনাইন্তরে কইলে, হুজুর আইছইন, আমার এক ভাইয়ে কইছইন তকবীর দিতা। আমি কইছি, "জি না।" হুজুর বই যাউক্কা, এর বাদে তকবীর অইবো ইনশাআল্লাহ। হুজুরে কইছইন, "খালি চালাউক্কা।" বেড়া আমরার কুচ্ছু নাই, সব বেড়া আপনাইন্তে করে। বুঝছো না নি কিতা কইয়ার? এক নম্বর বেড়া আপনাইন্তর কাছে, বেড়া কুচ্ছু নাই আমরার কাছে। যুদিন কইন বেড়া জাহান্নাম ও কিয়ামতর দিন ধরমু। এক ধরাও ছাড়তাম না তানরে যুদিন বেড়া থাকে। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। বস ওটাউ আমরার। এগু যুদি নদওয়াত থাকে আলহামদুলিল্লাহ, জমিয়তে থাকে আলহামদুলিল্লাহ, আহলে সুন্নতে থাকে আলহামদুলিল্লাহ, যেনো নাই লাত মারি ফালাইমু ই দুটি সংগঠন। মাত বুঝরা নি কিতা কইয়ার? বেড়া ইনো কুচ্ছু নাই, বেড়াও আপনাইন্তর কাছে, আপনাইন্তে বেড়া কররা। এখন কইবা সাদা পাগড়ি আর ইবা লাল পাগড়ি, কুচ্ছু না, সব ঠিক আছে। আল্লার নবীয়ে কালাও ফিন্দিছইন, সাদাও ফিন্দিছইন, ওলাও ফিন্দিছইন। আমি আমার ইখানর সাবিত করলে মৌলানা আরেক হাদিস দিয়া তান ওখান সাবিত করবা। তে আপনাইন্তরে অপশন দিতরা, তিনোটা জায়েজ আছে। আরে মাত বুঝরা নি কিতা কইয়ার? আচ্ছা, এর বাদে আমিও মুখতসর করিলে দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। मौला, तूने रिज़्क़ का ज़िम्मा तुझ पर लिया कि तू सबको खिलाएगा। এগু কয়েক দিন থাকিন ভুকা, এগুরে খাওয়াও না কেনে? ওখান তান মনো আইছে, অর্থাৎ সুচিত্রা এর মাঝে দিছে বাঘে এক ডাক, ম করিয়া বাঘে দিছে ডাক। জান বাচানিও ফরজ আর দান দেওয়াও তো ফরজ নানি? বাঘর ডাক হুনিয়া বুজুর্গে অনো থাকবো, সামনে গাছ আছলো আর দিছইন দৌড় গাছো, আর এক জত উপরে উঠি গেছে। আর এগু তো লেংড়া দেখছইন, এগেও তার জান বাচানিত গিয়া জঙ্গলর ভিতরে গেছেগি, আউড়ে গেছেগি। বাঘ তার আইছে, আইতে সময় লইয়া হে তার মশা লইয়া আইছে, এগু মারিয়া লইয়া আইছে। আর ইবায় থাকিন শিয়ালেও দেখের ইতা, আর হিবায় উপরে থাকিন আবু ইসহাকেও দেখরা। বাঘে তার থুড়াথুড়ি খাইছে, খাইয়া তার পাঞ্জার মধ্যে লইছে আর লইয়া মারছে ইট্টা, আর ইট্টার লগেউ গিয়া লেংড়া লুড়া যে শিয়াল আছলো না নি, ওগুর সামনে পড়ছে। বিন বিলায়ে মেহমান কইন, আনা দাওয়াতি মেহমান। এ তো বইয়া হে খার। আর হিবায় থাকিন আবু ইসহাকে দেখরা, বলা, ইতা কিতা শুরু অইছে? এখন উল্টাই লইছইন তান মাত, কিতা কইতরা জানইন নি? ইশকে মে মোহব্বত, মোহব্বতো যেতা মাত অয় না নি, ইশক মে হর চিজ উল্টা নজর আতি হে, মোহব্বতো সব উল্টা, লাইলা নজর আতা হে, মজনু নজর আতি হে। তে ও তাইন কইলা, "আল্লাহ, তুইন যুদিন লেংড়া লুলা ইগুরে তুইন জঙ্গলর মাঝে যুদিন খাওয়াইতে পারস, তে আমি গাছর উপরে বুয়াত, আমারে হনো খাওয়ানি লাগবো তুই।" আওয়াজ আয় কইবি, "আবু ইসহাক, মে তুঝে ভি খিলা সকতা হুঁ ইস ভেড়িয়ে জেসে।" শিয়ালর লাখান আমি তোরে খাওয়াইতে পারমু, কিন্তু আমি তোরে লেংড়া লুলা শিয়াল বানাইতাম চাইয়ার না, আমি তোরে বাঘ বানাইতাম চাইয়ার। তুই ন খার, অইন্যগুরেও খাওয়া। বুঝার নাকি তা কইয়ার? আল্লাহ তাআলায় অগু কইছে যে সব থাকিন বেহতরিন সাদকা অইলো নিজে কামাও, কামাইয়া নিজর বিবি আলে আওলাদরে খাওয়াও, সব থাকিন বড় সাদকা। তে আওলাদ নাফরমান অওয়ার 1 নম্বর কারণ শিক্ষা না দেওয়া। 2 নম্বর, যে আওলাদ নাফরমান কিতা লাগি নয়, নাফরমান অওয়ার কারণ, যে সময় এই আওলাদর বালা তরবিয়ত অইতো না, লালন পালন অইতো না। বালা তরবিয়ত কারে কইন? মুহাদ্দিসিন অকলে কইতরা, "ইযা লাম ইউরাব্বি আওলাদাহুমা আলা তাকওয়া ওয়াস সিলাতি ওয়াল বির।" যে সময় তুমার আওলাদরে তুমি তাকওয়া শিখাইতায় না, বেটা ইগু হালাল ইগু হারাম, যে সময় তুমার আওলাদরে তুমি নেকির কাম শিখাইতায় না,